냉장고에 넣으면 다 신선할 것 같죠? 아닙니다. 오히려 독이 되는 채소들이 있어요. 첫 번째, 토마토. 냉장고의 낮은 온도는 토마토의 향을 죽이고 항산화제인 라이코펜을 싹 다 파괴합니다. 맛없는 토마토 드시기 싫으면 무조건 실온 보관. 두 번째, 감자. 차가운 곳에 들어가면 녹말이 당으로 변하면서 튀기거나 구울 때 발암물질인 아크릴 아마이드가 엄청나게 나와요. 그냥 어두운 곳에 두세요. 마지막, 마늘. 습기가 차서 곰팡이균이 자라기 딱 좋습니다. 다진 마늘만 얼리고 통마늘은 실온이 답입니다.